멀쩡한디 진폐증은 좀 호들갑 아닌가? 아닙니다. 진폐증은 폐 속의 기록입니다. 폐 기능이 정상이어도 분진이나 먼지가 쌓인 흔적이 보이면 보상 대상이 됩니다. 시멘트 공장에서 일하던 어르신, 호흡기엔 문제 없었지만 흉부 사진의 분진이 또렷하게 보여 진폐령 장애 13급을 받았습니다. 진폐는 분진만 쌓여도 진단되고 폐 기능과 상관없이 장애 등급이 나올 수 있습니다. 그럼 나도 혹시 일단 13급만 나와도 보상받을 수 있습니다. 그러니 지금이라도 진단 받아보셔야 합니다. 숨 쉬는 건 괜찮아도 폐 속은 괜찮지 않을 수 있습니다. 상담 수수료 없는 노무법인 안정에 문의해주세요.